ยังไม่ต้องเหลืออีกแล้ว บ่ สวัสดีค่ะท่านผู้ชม พบกับเจ๊แดงกับแม่ออกวัด เขาเจ้าถามหากันหลาย ไปไสบ่มาจักเทื่อ จนหัวหยอง ไปเฮ็ดเตาไว้แม่นบ่ ป๊าด ตื่นขึ้นไปแล้ว เฒ่าแล้วก็ไปเฮ็ดตั้งแต่อ้อย เสียหญ้าอ้อยบัดนี้แหม โอ้ มือสั่น เจ้าอายุจักปีแล้ว 77 แล้วเด้ ก็สิได้เขียนเลขเนาะ ทางอาจารย์ปู่สำนักสงฆ์คือเก่าเนาะ สำนักสงฆ์เด้อ ปู่สำนักสงฆ์ เจ๊แดงบ่ได้ไป มื้อใดมันสิเป็นบุญ มันมีบุญวัดบ้านเนาะ เป็นของเป็น เพราะวัดบ้าน โอ้ มื้อใดเพิ่นสิบ่ป่า ผู้ใดสิทำบุญนำเจ๊แดงก็มาเด้อค่ะเด้อ เจ็ดต้นเงินไปถวายเพิ่นเนาะ ปู่บอกแม่ออกวัด ปู่บอกแม่ออกวัด ยังคิด ปู่บอกแม่วัด เพิ่นฝันดีติ คือว่าฝันดีคักเนาะ เพิ่นกลับมาซื้อใหม่ ซื้อเพิ่ม ซื้อเพิ่ม ตัวใดเนาะ มันจำได้บ่ 58 58 9 เดี๋ยวกัน ท่านผู้ชมเห็นบ่ บ่เห็น เห็นเก้า เอาใส่ตัวนี้เลย 58 59 57 57 65 กับเพิ่นกลับทุกตัวเนาะ กับ 318 นี่แหละ กับ 55 กับ 558 558 เลขสามตัวเพิ่น 558 นะคะ ให้เท่านี้เนาะ อันที่ว่าอันนั่นตัวใดก็ เลขมาจากไส 318 มาจากไส มาของตำหนิ เจ้าถืกซุงวดอันนี้เนาะ เนาะ ถืกทุกงวดเนาะ นั่นเพิ่นก็ได้ 900 เนาะ มันออก 009 แม่นบ่ เลขเพิ่นฝันแม่นบ่ ฝันเพิ่นฝันแม่น เพิ่นอยู่บ้านบงแม่นบ่ บ้านบง อยู่คุ้มของโค้ง ผู้ไปทำข่าวเพิ่นก็สิให้ทำหยัง เจ้าอันจอบลาวอยู่ประจำ บ่ อันไอ้เพิ่นขายต้มเส้นน่ะแม่นบ่ ถืกเบิดเฮียน บ่ จอบแต่ลาว ผัวนั่น แม่นบ่ จอบ ถืกผู้ละหมื่นละหมื่นเนาะ สามคนเทิงผัวเทิงเมียเทิงอัน เขาเจ้าซื้อจั่งใดบัดนี้ ฮะ เขาเจ้าซื้อจั่งใด เอ้า โอ้ย แต่แม่นคอหักคอเงี่ยง บ่เบิ่ง ไอ้ตุ้ย บ่ได้เบิ่งกล้อง จอบแต่ลาวนั่นล่ะ บ่ ซุมอยู่หั่นสิจอบลาว ลาวสิบ่ค่อยอยากเว้าให้ฟังดิ คันบ่อันนี้ลาวบ่สอนนี่ อันนี้แหละ บ่ เพิ่นกลับนำบ่ กลับอยู่ เขาเจ้ากลับจั่งใด ลาวเด่น ลาวซื้อ เขาเจ้าซื้อ ของลาวซื้อนั่น 18 80 กับ 38 83 เท่านั้นลาวเลย อ๋อ บ่ อ่ะ อ๋อ 38 83 กับอัน 18 18 81 เท่านั้นลาวซื้อ 18 ลาวบ่ซื้อหลายเด้ ลาวสิซื้อสามตัว บ่ทันฮอดห้าตัวจักเทื่อ ถืกซุงวดนี่ ชื่อว่าใดก็ หมี พ่อหมีเนาะ พ่อหมี พ่อหมีฝันเนาะ ลาวฝันหยัง นั่นอยู่นะ ฝันเดี๋ยวนี้อันหลังคาเลิกออกเบิดจั่งซี้แหม รอบนี้ บ้านเลขที่ตัวนี้ อ๋อ เพิ่นเลยเอาบ้านเลขที่ บ้านเลขที่ เลขโชคลาภลอยเพิ่น ถืกแทบทุกงวด ผู้ฝันแม่นก็ฝันนี่เนาะ เป็นเขาเจ้าลง แค่มันออก 16 เห็นบ่ มาเขียนใส่กกเสานี่ให้ นี่เด้อ ว่าซั่น บ่ ซื้อเอาเลขตัวนี้ว่าซั่น ออก 16 เทื่อ 16 น่ะ อ๋อ เทื่อ 06 นั่นกัน นี่ล่ะเลขขึ้นตัวอัน 9009 นี่ล่ะ 900 บาทมันมาออกกัน 009 นี่นำก้นอีก เจ้าสิว่าหยัง 64 เขาเจ้าก็ได้ บ่ เอาแปลกอยู่เด้ วันนี้เราซื้อตัวนี้ ฝันว่าเฮียนเพิงติ มันอัน โอ้ย มันสิ ลม พัดเอาออกเบิด หลังคา ถืกรางวัลใหญ่ดินี่ ถ้าสิโชคใหญ่ดินี่ จังหวะ หมากไข่ เคยกินบ่ บ้านเจ้ามีบ่ นี่ข้อยปลูกตั้งหลายอยู่วัดหั่น บ่ อ้าว ข้อยก็บ่มักกิน ข้อยมัก มัก มัก มันเป็นธรรม เพิ่นเอาไว้ในนี่ ในม่อนไข่ แซ่บเด้อ มันแซ่บ มันหวาน มัน มันดีกว่าหมากตูมเนี่ย เนื้อมันคล้ายๆ ตูมเลยเนาะ แต่ว่ามันหวาน ให้กันจอบแต่ละหน 1 เลขข้างบนมันมา 1 ข้อยก็ว่า 18 เดี๋ยวนี้เขาเจ้าใส่ 51 เมียเพิ่นนั่นซื้อ 18 กับ 17 เมียเพิ่น บ่ 7 กับ 11 18 81 เนี่ย 17 ก็ว่ามันคือ เมื่อนั้นไปเบิ่งเต่า เนี่ยแม่แปนบ่ ในเฟซนั่น 17 มาออก 71 บ่ซื้อ เลขลาว แม่น แต่เขาเจ้าคือเอาดีอยู่ เบิ่งซื่อๆ บ่เชื่อ บ่เชื่อ เต่ามันแต่ใส เต่าเพชรงามงามเด้ สีเหลืองอุ้ยหุย มันละมาแต่ทุ่งนา บ้านเลขที่เพิ่นน่ะ 135 บ่ มันสิออกมัน เอา 3 บ่มีบ่ ฮะ 35 ปู่บ่มีบ่ 35 ปู่ จังได๋ออกสิมีเลย บ่จักกัน มันคือดังแท้ 35 35 53 ดัง ของข้อยบ่มีคนซื้อเด้ มีแต่ตาตาผู้เดียว ของเรามีแต่ 58 59 57 เนาะ เบิ่งเลขค่ะท่านผู้ชม มื้อนี้ มื้อหนึ่งข้อพับข้ออ่อน บรรยายค่ะ 58 59 57 56 กลับตัวเอาค่ะท่านผู้ชม กลับเบิดทุกตัว เห็นปู่ซื้อ แล้วเพิ่นฝันดี เพิ่นก็ซื้อเพิ่มเนี่ยนี่ บัดนี้เลขผู้ฝันแม่น พ่อหมีฝัน 318 ก็ว่าเฮือนเพิ่นถล่มนี่ ก็ว่ารางวัลใหญ่เด้ จั่งใด๋ก็ถืกเลขหลายเด้นี่ ฝันยังนี่ บ้านนี้มีอีหยัง นางอันหนึ่งอยู่หั่น ไอ้ตุ้ยก็จอบแต่ลาวนี่ มันสิบ่ไปไส เขาสิมาโซเว้ากัน บ่แม่น ครับ บ่ค่อยให้คนได้ยินเด้ เขาเฮ็ด เฮือนเพิ่นอยู่หม่องใดนี่ เฮือนอยู่หม่องใด ถ้าเลี้ยงไก่ตีดอก อยู่ซ่องใด หนองโพ อ๋อ อยู่ทางนอกนี่บ่ เส้นทางนอกนี่บ่ เส้นทางนอก หม่องเฮือนที่เขาเจ้าเฮ็ด อัน ร้านค้านั่นบ่ เฮ็ดโรงข้าวปุ้นบ่ พี่แม่ ทางน้ำประปา ข้างวัดนี่ อ๋อ เส้นนี้ อ๋อ ผ่านอยู่มื้อวาน เส้นแออัดนั่นก็ว่า ซอยสลัมบ่ มันแออัดเนาะ มันน้อยเนาะ เฮือนคนหนาแน่นแม่ แน่นไปเลย ว่ามันจิ้มกันอยู่ โอ้ย ก็พอฮู้จักนี่ เลี้ยงไก่มื้อวานผ่านมา สิไปถามไปสัมภาษณ์เพิ่นมา อาจสิเป็นคนฮู้จัก ค่ะ ท่านผู้ชม ของปู่ 58 59 57 65 58 เลขพ่อหมีฝัน 318 เจ้าก็ได้ประจำเนาะ ก็สิเอามาให้แม่ดู ได้ประจำ ไปถามเพิ่นก็สิว่า เออ บ่ถืกนำแม่เจ๊แดงนี่ล่ะ มาเอา สิว่าเด้ ชาวบ้านเขาเจ้านะ คันเลขบ่ถืกมาสิว่ามันดังย้อนเจ้า มันบ่ออกสิว่าไปอีกแล้วเนาะ ถ้าเอานำเจ้านี่ล่ะ ชาวบ้านเพิ่นข้างเคียงมันสิว่า เป็นนำเจ๊แดงมาเอา มันดังมันเลยบ่ออกสิว่า ความนั้นความนี้ ค่ะท่านผู้ชม รวยๆ ถูกหวยไปนำกันนะคะ ซื้อไว้เบิดแล้วเจ๊แดงของปู่ ถูกนำเพิ่นเนาะ งวดก่อนก็ 90 เนาะ เอ้า โชคหมานค่ะ รวยๆ เฮงๆ ไปนำกัน ขอบคุณแม่วัดที่มาบอกทุกงวดเนาะ ผู้ใดก็ตั้งตารอ อท่านผู้ชมโชคดีนะคะ ถูกหวยรวยๆ ไปนำกัน เลขปู่ ถ้าถูกแล้วทำบุญกับเจ๊แดงเด้อ สิได้ต้นเงินไปถวายปู่เนาะ ใส่สงกรานต์ก็ได้เนาะ คันมันถูกเนาะ ใส่สงกรานต์ ใส่สงกรานต์เอาค่ะ ขอบคุณนะคะ สวัสดีค่ะ